เบิ่งเอาพี่น้อง ดงผักหญ้าเอ็นยืดโตผู้ มื้อนี้พามาเก็บ มาเลาะ เอาไปพ่อน เก็บไปพ่อนแกงอ่อมปลาจ้ะ วันนี้บ่มีไก่ บ่กินไก่ เพราะไก่บ่มี เห็นบ่ งามบ่ งามบ่จ้าเนี่ย แม่นโพดพุ้นน่ะ สวยๆ ทั้งนั้นเลย ไฮ่ตรงนี้เขาเจ้า เขาสิบ่ทำอีหยังนอกจากสิปล่อยให้หญ้า บ่โดนเขา เขาเจ้าสิเอาแกะมาปล่อย มันจะกินบ่ล่ะแกะ หญ้ายืดๆ เยอะแยะเลย อุ้ย พ้อผักอันนี้พี่น้องเบิ่งแน่ ส้มผักติ้วก็มีเลยจ้ะ เนี่ย ส้มผักติ้วอยู่ในป่า หญ้าเอ็นยืดโตผู้ เต็มไปหมดเลย ลำเขียวๆ กินแซ่บกว่าลำสีส้มๆ เด้อพี่น้องเด้อ ผู้ใดพ้อลำสีส้มเนี่ย บ่ต้องไปเสียดาย มันบ่แซ่บดอก ข้อยกินมาแล้ว ซิมมาแล้ว มันบ่แซ่บ แล้วถิ่ม เก็บไปบักหลายงวดนั้นน่ะ มากินลำต้นสีเขียวๆ นี่แซ่บกว่าจ้ะ ส้มดี พุ้นแม่นอยู่เด้น่ะ อุ้ย หลาย ยอดเอาแต่ เก็บเอาแต่โมน้อยๆ หลายอยู่พี่น้อง นี่แหละส้มผักติ้ว มื้อนี้เอาเก็บพอขะเยาะขะแยะ เหมาะๆ แม่ๆ มันหลายโพด ย่างๆ ไปเดี๋ยวสิหลงป่า ป่าละหมอ เดี๋ยวไปทางใดก็สิเห็นคนเท่านั้นตั๊ว ย่างไปไกลหลาย ไปสะออนเก็บตลอด